หาสีหนาทสูตรผูกตี้นึ่ง ทีฆนิกาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวัง อุจุยานัง วิหะระติ กะนะกะเร มิกะตะเยติ ฟังรา โสตุจานะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตังเจ้าเจ้าภิกขุสังฆา จุ่งตั้งโสตาประสาทหูดาฟัง ยังรัสธรรมเตสนาในมหาสีหนาทสูตรนี้แต๊ดีหลี เปื้อเป๋นบุญญาราศีอันกว้างสูง เสพสร้างปฏิปทาต๋ามบาทคาถาว่า เอวัมเม สุตัง ดังนี้เป๋นต้น อันข้าต๋นจื้อว่าอานันทะ หากได้สดับรับฟังมาแต่ปากพระตถาคตะเจ้า สถิตสำราญอิริยาบถบ่เศร้า ประทับอยู่ปัณฑกะหามิกทายวัน อันอยู่ใก้เมืองอุจุยานครา อะถะโข อาเจโลกัสสะโป ในกาละนั้นยังมีอาเจกาละกะผู้นึ่ง อันมีนามว่ากัสสปะ ก็เข้าไปเฝ้าพระพุทธเจ้าเถิงตี้อยู่อาศัยแล้วเล่า ก็ไหว้พระเจ้าว่า ข้าแด่สัพพัญญูพระพุทธเจ้า อันผู้ข้าได้ฟังมาว่าองค์สรีสัพพัญญูพระพุทธเจ้าตรงติเตียนปาตาบะจุเยื่อง คาดค้านกล่าวโต้ษในปุคคละผู้ปฏิบัติตบะจุประก๋าน ผู้มีอาชีวะใหญ่หลวงได้เศร้าหมองไปแต๊ ข้าแด่สัพพัญญูพระพุทธเจ้า อันว่าสมณพราหมณ์ผู้กล่าวยังอันนับว่ากล่าวต๋าม ข้าแด่พระพุทธเจ้า บ่จื้อว่ากล่าวตู่พระพุทธเจ้า โดยความบ่เป๋นจริง และจื้อว่ากล่าวจอบธรรมแล้วจะเลิกกั๋น กล่าวตี้จอบมา แก่เหตุนาหน่อยเดียวก็จักบ่เถิงฐานะตี้ควรติเตียนจะแล หาความจริงจุตู่ข้าก็บ่มีความประสงค์จะกล่าวตู่พระพุทธเจ้าดีหลี พระตถาคตะเจ้า จึงตรัสตอบเจียรจาว่า ดูกรากัสสปะ สมณพราหมณ์ผู้ตี้กล่าวว่าพระพุทธเจ้าได้ติตบะจุเยื่องคาดค้านกล่าวโต้ษ ปุคคละผู้ปฏิบัติตบะตังปวง ผู้มีอาชีวะหื้อเศร้าหมองส่วนเดียว บ่ได้จื้อกล่าวต๋ามเฮา และบ่ได้จื้อกล่าวตู่เฮา โดยกำตี้เป๋นจริง เฮาหันปุคคละผู้ปฏิบัติตบะมีอาชีวะเศร้าหมองบางคนในโลกนี้ เมื่อต๋ายก็ได้ไปเกิดในอบายทุคติวิธิปาตนรก โดยทิพพจักขุบริสุทธิ์ล่วงจักขุมนุษย์ก็มี เฮาหันปุคคละผู้ปฏิบัติตบะมีอาชีวะเศร้าหมองบางคนในโลกนี้เมื่อต๋ายไปแล้ว ไปบังเกิดในสุคติโลกสวรรค์ โดยทิพพจักขุอันบริสุทธิ์ล่วงจักขุมนุษย์ก็มี เฮาหันปุคคละผู้ปฏิบัติตบะบางคนในโลกนี้อยู่เป๋นตุ๊กข์เพราะบุญน้อยเมื่อต๋ายไป ก็ไปบังเกิดในอบายทุคติวินิบาตนรก โดยทิพจักขุอันบริสุทธิ์ล่วงจากคนมนุษย์ตังหลายก็มี เฮาหันปุคคละบางคนปฏิบัติตบะในโลกนี้อยู่เป๋นตุ๊กข์เพราะบุญน้อย เมื่อต๋ายไปแล้ว ได้ไปบังเกิดในสุคติโลกสวรรค์ โดยทิพจักขุบริสุทธิ์ล่วงจากมนุษย์ก็มี เฮาฮู้ก๋านมาก๋านไปจุติและอุบัติของผู้ปฏิบัติตบะเหล่านี้ต๋ามความจริงเยื่องนี้แล้ว โดยเหตุใดเล่าจึงจักติก๋านกระตำจุเยื่องอันอยากหื้อตั๋วลำบากเร่าร้อน จึงจักกล่าวโต้ษแห่งปุคคละผู้ปฏิบัติตบะจุประก๋าน ผู้มีอาชีวะเศร้าหมองส่วนเดียวเล่าแล ดูกรากัสสปะ มหาสมณะพวกนึ่งเป๋นปัณฑิตะมีปัญญาอันละเอียดอ่อน กระตำได้โต้เถียงปุคคละผู้อื่นเข้าในลักษณะเหมือนคนแม่นธนู พวกเขาก็เตียนย่อมเตียวไปกระตำร้ายเหียทิฏฐิตังหลายโดยปัญญา สมณพราหมณ์พวกนั้นย่อมมาลงกับโดยเฮาในฐานะบางประก๋าน และบ่ลงกับเฮาในฐานะบางอย่างและบางตี้ และเขาก็กล่าวว่าดี เฮาก็กล่าวว่าดีด้วยเหมือนกั๋น บางอย่างเขาว่าบ่ดี เฮาก็กล่าวว่าบ่ดีเหมือนกั๋น บางอย่างเขาก็กล่าวว่าดี เฮาก็หากกล่าวว่าบ่ดี บางอย่างเขากล่าวว่าบ่ดี เฮาหากกล่าวว่าดี บางอย่างเฮากล่าวว่าดี เถิงสมณะพวกอื่นก็กล่าวว่าดีเหมือนกั๋น บางอย่างตี้เฮาก็กล่าวว่าบ่ดี เถิงสมณพราหมณ์พวกอื่นก็กล่าวว่าบ่ดีเหมือนกั๋น บางอย่างเฮาก็กล่าวว่าดี สมณพราหมณ์พวกอื่นกล่าวว่าบ่ดี บางอย่างเฮากล่าวว่าบ่ดี สมณพราหมณ์พวกอื่นว่าดี เฮาก็เข้าไปหาสมณพราหมณ์แล้วก็กล่าวว่า ดูกราต้านตังหลาย ในฐานะตี้เฮาบ่ลงกั๋นก็จุ่งงดไว้เสียก่อน ในฐานะตี้ลงกั๋น วิญญูคนเฮาก็ถามลัทธิ ถามเหตุ ถามตังลัทธิตังเหตุ เปียบเหมือนครูโดยครู และเปียบเตียมหมู่โดยหมู่ ว่าธรรมของต้านพวกนี้เหล่าใดเป๋นอกุศล ก็นับว่าเป๋นอกุศล มีโตสะ นับว่ามีโตสะ บ่ควรเสพ นับว่าบ่ควรเสพ บ่เป๋นธรรมอันประเสริฐ นับว่าบ่เป๋นธรรมอันประเสริฐ เป๋นฝ่ายดำ ก็นับว่าเป๋นฝ่ายดำ ผู้ใดเล่าละธรรมเหล่านี้ได้ ก็บ่มีเหลือ ปฏิบัติอยู่พระพุทธเจ้า หรือว่าคณาจ๋ารย์เหล่าอื่นแล ดูกรากัสสปะ ข้อนี้เป๋นฐานะตี้มีอยู่ คือว่าวิญญูชนและผู้ถามลัทธิ ถามเหตุและถามตังลัทธิและตังเหตุ เปิงกล่าวอย่างนี้ว่า ธรรมของต้านพวกนี้เหล่าใดเป๋นอกุศล นับเป๋นอกุศล มีโต้ษ นับว่ามีโต้ษ บ่ควรเสพ นับว่าบ่ควรเสพ บ่เป๋นธรรมตี้ประเสริฐ นับว่าบ่เป๋นธรรมอันประเสริฐ ฝ่ายดำ นับว่าเป๋นฝ่ายดำ พระพุทธเจ้าละธรรมเหล่านี้ได้บ่เหลือ ปฏิบัติอยู่ หรือว่าคณาจ๋ารย์เหล่าอื่นแล ดูกรากัสสปะ วิญญูชนในโลกนี้ เมื่อถามลัทธิ ถามเหตุ ถามตังลัทธิตังเหตุ โดยอันมาก เขาก็สรรเสริญพวกเฮาพวกเดียวเต้านั้น ในข้อตี้ละธรรมเหล่านั้นได้บ่มีเหลือดังนี้ อปะรังปิ โน กัสสะปะ ดูกรากัสสปะ อันข้อตี้นึ่ง วิญญูชนผู้ถามลัทธิจุ่งถามเหตุ จุ่งถามตังลัทธิและตังเหตุเปียบเตียม เหมือนโคกับโค หมู่โดยหมู่ อันว่าธรรมของต้านปวงนี้เล่า อันเป๋นกุศลบ่มีโต้ษ นับว่าบ่มีโต้ษ ควรเสพ นับว่าบ่ควรเสพ เป๋นธรรมอันประเสริฐ นับว่าเป๋นธรรมอันประเสริฐ เป๋นฝ่ายขาวก็นับว่าเป๋นฝ่ายขาว ผู้ใดสมาทานธรรมเหล่านี้บ่มีเหลือ ปฏิบัติอยู่ พระตถาคตะ หรือว่าคณาจ๋ารย์เหล่าอื่นแล ดูกรากัสสปะ ข้อนี้เป๋นฐานะตี้มีอยู่ คือว่าวิญญูชนผู้ถามลัทธิ ถามตังเหตุตังลัทธิตังเหตุ เปิงกล่าวดังนี้ว่า ธรรมของต้านปวงนี้เหล่าใดเป๋นกุศลบ่มีโต้ษ นับว่าบ่มีโต้ษ ควรเสพ นับว่าบ่ควรเสพ เป๋นธรรมอันประเสริฐ นับว่าเป๋นธรรมประเสริฐ เป๋นฝ่ายขาว นับว่าเป๋นฝ่ายขาว พระตถาคตะสมาทานธรรมเหล่านี้บ่ได้มีเหลือ ปฏิบัติอยู่ หรือว่าคณาจ๋ารย์เหล่าอื่น ดูกรากัสสปะ วิญญูชนในโลกนี้เมื่อถามลัทธิและเหตุ ถามตังลัทธิตังเหตุดังนี้โดยมากมาสรรเสริญเฮาพวกเดียว ในข้อตี้สมาทานธรรมเหล่านั้นได้บ่มีเหลือ อปะรังปิ โน กัสสปะ ดูรากัสสปะ อันข้อนึ่ง วิญญูชนจุ่งถามลัทธิเหตุ ถามตังลัทธิตังเหตุ เปียบเตียมโคโดยโค เปียบเตียมหมู่โดยหมู่ ว่าธรรมของต้านปวงนี้เหล่าใดเป๋นอกุศล นับว่าเป๋นอกุศล มีโต้ษ นับว่ามีโต้ษ บ่ควรเสพ นับว่าบ่ควรเสพ บ่เป๋นธรรมประเสริฐ นับว่าบ่เป๋นธรรมประเสริฐ เป๋นฝ่ายดำ นับว่าเป๋นฝ่ายดำ ผู้ใดละธรรมเหล่านี้บ่มีเหลือ ปฏิบัติอยู่ หมู่สาวกะของพระโคตมะ หรือว่าหมู่สาวกะของอาจ๋ารย์เหล่าอื่น ดูกรากัสสปะ ข้อนี้เป๋นฐานะตี้ควรมีอยู่ คือวิญญูชนผู้ถามลัทธิ ถามตังเหตุ ถามตังลัทธิตังเหตุ เปิงกล่าวดังนี้ว่า ธรรมของต้านพวกนี้เหล่าใดเป๋นอกุศล นับว่าเป๋นอกุศล มีโต้ษ นับว่ามีโต้ษ บ่ควรเสพ นับว่าบ่ควรเสพ บ่เป๋นธรรมอันประเสริฐ เป๋นฝ่ายดำ นับว่าเป๋นฝ่ายดำ หมู่สาวกะของพระโคตมะตถาคตะละธรรมเหล่านี้ได้ บ่มีเหลือ ปฏิบัติอยู่ หรือว่าหมู่สาวกะของคณาจ๋ารย์เหล่าอื่น ดูกรากัสสปะ วิญญูชนในโลกนี้เมื่อถามลัทธิถามเหตุ ถามตังลัทธิตังเหตุมีมาก เปิงสรรเสริญพวกเฮาและพวกเดียว ในข้อตี้ละธรรมเหล่านี้ได้ปฏิบัติดังอั้น อปะรังปิ โน กัสสปะ ดูกรากัสสปะ อันข้อนึ่ง วิญญูชนจุ่งจักถามลัทธิและเหตุ จุ่งถามตังลัทธิตังเหตุ เปียบเตียมโคกับโค และเปียบเตียมหมู่โดยหมู่ ว่าธรรมของปวงนี้เหล่าใดเป๋นกุศล นับเป๋นกุศล บ่มีโต้ษ นับบ่มีโต้ษ ควรเสพ นับว่าควรเสพ เป๋นธรรมประเสริฐ นับว่าเป๋นธรรมประเสริฐ เป๋นฝ่ายขาว นับว่าเป๋นฝ่ายขาว ใผเล่าสมาทานธรรมเหล่านี้บ่มีเหลือ ปฏิบัติอยู่ หมู่สาวกะของพระตถาคตะ หรือว่าหมู่สาวกะของคณาจ๋ารย์เหล่าอื่น ดูกรากัสสปะ ข้อนี้เป๋นฐานะตี้มีอยู่ คือว่าวิญญูชนผู้ถามลัทธิถามเหตุ ถามตังลัทธิตังเหตุ เปิงกล่าวดังนี้ว่า ธรรมของต้านพวกนี้เหล่าใดเป๋นกุศล นับว่าเป๋นกุศล บ่มีโต้ษ นับว่าบ่มีโต้ษ ควรเสพ นับว่าบ่ควรเสพ เป๋นธรรม ประเสริฐ นับว่าเป๋นธรรมประเสริฐ เป๋นฝ้ายขาว นับว่าเป๋นฝ้ายขาว หมู่สาวกะของพระโกตถาคตา สมาทานธรรมเหล่านี้บ่มีเหลือ ปฏิบัติอยู่ หรือว่าหมู่สาวกะของคณาจ๋ารย์เหล่าอื่น ดูกรา กัสสปะวิญญูชนในโลกนี้ เมื่อถามลัทธิ ถามเหตุ ถามตังลัทธิตังเหตุดังนี้โดยมากสรรเสริญพวกเราฝ่ายเดียว และในข้อตี้สมาทานธรรมเหล่านั้นบ่ได้มีเหลือ ดูกรากัสสปะ มัคคะมีสอมีอยู่ ปฏิปทามีอยู่ ปุคคละตี้ปฏิบัติต๋ามแล้วจักฮู้เองในวินัย ดูกรากัสสปะ ก็มัคคะนั้นเป๋นดังเรื่อง ปฏิปทาเมื่อเป๋นดังลือ ปุคคละปฏิบัติต๋ามแล้วจักฮู้เองหันเอง พระตถาคตากล่าวต๋ามกาละต๋ามความเป๋นจริง กล่าวอัตถะ และกล่าวธรรมกล่าววินัย อริยมรรคอันประกอบไปโดยองค์แปดประก๋าน คือว่าสัมมาทิฏฐิความหันชอบ สัมมาสังกัปโป ความดำริชอบ สัมมาวาจาเจียรจาชอบ สัมมากัมมันโตก๋านงานชอบ สัมมาอาชีโวเลี้ยงจีวิตชอบ สัมมาวายาโมพยายามชอบ สัมมาสติระลึกชอบ สัมมาสมาธิตั้งใจ๋ไว้ชอบ ดูกรากัสสปะ มัคคานี้แล ปฏิปทานี้แล ตี้ปุคคละปฏิบัติต๋ามแล้วจักฮู้เองหันเองว่า พระตถาคตะกล่าวต๋ามกาละ กล่าวต๋ามความจริง กล่าวต๋ามอัตถะ กล่าวต๋ามธรรม กล่าวต๋ามวินัยดังนี้ เอวังวุตเต อาเจโลกัสสโป เมื่อพระตถาคตะเจ้าเตสนาดังนี้แล้ว อาเจลกัสสปะก็ได้กราบทูลสาว่า ข้าแด่พระตถาคตะเจ้า อันว่าก๋านตี้บำเพ็งยังตบะของสมณพราหมณ์เหล่านั้น เฮาว่ายังมีหลายประก๋าน อันนับว่าเป๋นงานของสมณพราหมณ์ยังมีมากหลายอยู่ คือว่าเป๋นจีป๋วย เป๋นคนเลียมือ และเขาเจิญมาฮับภิกขาหารก็บ่มา เจิญหื้อหยุดก็บ่หยุด ก็บ่ฮับภิกขาตี้เขาแบ่งไว้ บ่ฮับภิกขาตี้เขากระตำเฉพาะ บ่ฮับภิกขาหารตี้เขานิมนต์นา บ่ฮับภิกขาปากหม้อ บ่ฮับภิกขาจากงาหม้อข้าว บ่ฮับภิกขาตี้ปุคคละยืนคอยธรณีประตู๋ นำมาฮับประตู๋แล้วนำมา บ่ฮับภิกขาตี้ปุคคละยืนครอบมาก่อนไม้นำมา บ่ฮับภิกขาตี้ปุคคละยืนครอบสากนำมา บ่ฮับภิกขาตี้คนสองคนมีบริโภคอยู่ บ่ฮับภิกขาหารของผู้ญิงอันตรงกัปปะ บ่ฮับภิกขาผู้ญิงตี้หื้อลูกดูดนม บ่ฮับภิกขาของผู้ญิงผู้ว่าคอโดยผู้จาย และบ่ฮับภิกขาตี้นัดแนะกระตำไว้ บ่ฮับภิกขาอันสุกและบ่ฮับมาเลี้ยงดู บ่ฮับภิกขาในตี้แมงวันไต่ตอม บ่กิ๋นป๋ากิ๋นเนื้อ บ่อิ่มดื่มสุราแรง เมรัยก็บ่ดื่มข้าว ยาดองเขาก็รีบฮับภิกขาแต่เรือนหลังเดียว เยียวยาอัตภาพโดยข้าวกำเดียว ฮับภิกขาตี้เรือนสองหลัง เยียวยาอัตภาพโดยข้าวสองกำก็มี ฮับภิกขาตี้เรือนเจ็ดหลัง เยียวยาอัตตาก็โดยข้าวเจ็ดกำก็มี เยียวยาโดยภิกขาในถาดน้อยใบเดียวก็มี สองใบเจ็ดใบก็มี กิ๋นอาหารตี้เก็บไว้ 1 วันก็มี 2 วันก็มี 7 วันก็มี เป๋นผู้ขงขวายในก๋านบริโภคภัตตาตี้เวียนมาตังเกิ่งเดือน เจ้นนี้ก็มี ข้าแด่พระตถาคตะ ก๋านบำเพ็งตบะของสมณพราหมณ์เหล่านี้ อันนับว่าเป๋นงานของสมณพราหมณ์เหล่านี้ มีอยู่คืออาเจลกะนั้นเป๋นผู้มีผักดองเป๋นภักษาก็มี มือเขาเป๋นภักษาก็มี มีลูกเดือยเป๋นภักษาก็มี มีกากข้าวเป๋นภักษาก็มี มียางเป๋นภักษาก็ดี มีสาหร่ายเป๋นภักษาก็มี และมีแกลบเป๋นภักษาก็มี มีข้าวตังเป๋นภักษาก็มี มีกำยานเป๋นภักษาก็มี มีหญ้าเป๋นภักษาก็มี มีโคไม้หญ้าเป๋นภักษา มีเหล้าและผลไม้ในป่าเป๋นภัตตาหาร บริโภคโดยไม้หล่นและเยียวยาอัตตา ข้าแด่พระตถาคตะ ก๋านบำเพ็งตบะของสมณพราหมณ์เหล่านี้ อันนับว่าเป๋นงานของสมณพราหมณ์มีอยู่คืออาเจลกะนั้นก็ย่อมนุ่งห่มผ้าป่านก็มี ผ้าแก๋มกั๋นก็มี ผ้าห่อศพก็มี ผ้าบังสุกุลก็มี ผ้าเปือกไม้ก็มี หนังเสือก็มี ผ้าก้าคอก ผ้าเปือกปอ และผ้าผลไม้ ผ้ากำปอนกระตำโดยผล ผ้าผมขน ผ้ากำปอนกระตำโดยขนสัตว์ก็มี ผ้ากระตำโดยขนนกเก๊าก็มี เป๋นผู้ถอดผมและหนวดนะก็มี เป๋นผู้ยืนอยู่ห้ามอาสนะ เป๋นผู้เลี้ยงคือประกอบโดยความเปียร เป๋นผู้นอนบนหนาม สำเร็จก๋านนอนบนแผ่นไม้กระดานก็มี สำเร็จก๋านนอนบนดินก็มี เป๋นผู้นอนตะแคงข้างเดียวก็มี เป๋นผู้ขวนเขาธุลี เป๋นผู้อยู่ก๋างแจ้ง เป๋นผู้นั่งอาสนะต๋ามตี้ลาดไว้ เป๋นผู้บริโภคคูถแป คือประกอบโดยความขงขวายบริโภคคูถ เป๋นผู้ห้ามน้ำเย็น คือว่าขงขวายในก๋านห้ามน้ำเย็นก็มี เป๋นผู้ขงขวายอาบน้ำวันละสามครั้งก็มี ดังนี้ดีหลี พระปุทธเจ้าก็เตสนาว่า ดูกรากัสสปะ กันว่าอาเจลกะผู้ไร้มารยาท เป๋นคนเลียมือ เป๋นคนดังกล่าวมา เป๋นผู้มีผักดองเป๋นภักษาก็มี มีข้าวเป๋นภักษา มีเป๋นต้นดังกล่าวมาแล้วก็ดี ก็ย่อมนุ่งผ้าป่านก็มี ผ้าแก๋มกั๋นดังกล่าวมานี้ก็มี ศีลสัมปทา ความเถิงอันพร้อมโดยแห่งศีล จิตตสัมปทา ความเถิงพร้อมโดยสมาธิ ปัญญาสัมปทา เถิงพร้อมโดยปัญญา ก็ยังบ่จื้อว่าอาเจลกะอันอบรมแล้ว กระตำหื้อแจ้งแล้ว เขาก็ยังห่างจากสมัญญคุณ คุณคือความเป๋นสมณะ และพราหมณคุณ คุณคือความเป๋นพราหมณ์ ดูกรากัสสปะ เมื่อใดแลภิกขุเจริญจิตอันบ่มีเวร บ่มีความเบียดเบียน และยังเจโตวิมุตติ ปัญญาวิมุตติ อันหาอาสวะบ่ได้ เพราะอาสวะเลี้ยงปะเสี้ยงไปโดยปัญญาอันยิ่งโดยเองในปัจจุบัน เขาก็เถิงอันเมื่อนั้นแล ภิกขุนี้ เราก็เรียกว่าสมณะก็มี เรียกว่าพราหมณ์ก็มี ดังนี้แล เมื่อพระตถาคตเจ้าเตสนาดังนี้แล้ว อาเจลกัสสปะก็ได้กราบทูลลาสาวาลาว่า ข้าแด่พระตถาคตเจ้า อันว่าสมัญญคุณกระตำโดยยาก และพระสพราหมณคุณก็กระตำได้ยาก พระปุทธเจ้าจึงเตสนาว่า ดูกรากัสสปะ ข้อนี้เป๋นปกติในโลก แม้ว่าอาเจลกะเป๋นผู้ไร้มารยาท เป๋นผู้เหลือเลียมือเป๋นต้นก็ดี หรือว่าเป๋นผู้มีผักดอง เป๋นภัตตาหารก็มี เขาก็เป๋นภัตตาหารเป๋นต้นก็มี หรือว่านุ่งผ้าป่านผ้าแก๋มกั๋นเป๋นต้นก็ดี สามัญญคุณหรือว่าพราหมัญญคุณ จื้อว่ายากตี้จักกระทำได้โดยก๋านปฏิบัติ มีประมาณหน้อยนึ่งนี้ ก๋านบำเพ็งตบะนี้ เพราะฉะนั้นก๋านตี้กล่าวว่าสามัญญคุณกระตำได้ยาก พรามัญญคุณก็กระตำได้ยากดังนี้ บ่สมควรแต๊แล อันตี้แต๊จริงแล้ว คหบดีก็ดี ลูกคหบดีตี้สุด นางทาสีผู้มีหน้าตี้ตักน้ำ ก็อาจกระตำสามัญญคุณและพรามัญญคุณนี้ได้ โดยกล่าวว่า เฮาจักเป๋นอเจลกะ เป๋นผู้เลียมือเป๋นต้น หรือกล่าวว่าอย่างใด เฮาจักเป๋นอเจลกะ มีผักดองเป๋นภักษา มีข้าวเป๋นภักษาก็ดี และเป๋นต้น หรือกล่าวว่าเฮาจักเป๋นอเจลกะ จุ่งห่มผ้าป่านและผ้าแก้มกั๋นก็มีดังนี้ ดูกรากัสสปะ ก็เพราะสามัญญคุณหรือว่าพรามัญญคุณยากตี้จักกระตำได้ ยากตี้จักกระตำได้ดี เพราะต้องเว้นก๋านปฏิบัติมีประมาณน้อยนี้ และต้องเว้นก๋านบำเพ็งตบะนี้ ตี้กล่าวว่าสามัญญคุณกระตำได้ยาก พรามัญญคุณกระตำได้ยาก ดังนี้สมควรแล ดูกรากัสสปะ เมื่อใดแลภิกขุเจริญเมตตาจิตอันบ่มีเวร บ่มีก๋านเบียดเบียน กระตำหื้อแจ้งยังเจโตวิมุตติ ปัญญาวิมุตติ อันหาอาสวะบ่ได้ เพราะอาสวะเสี้ยงด้วยปัญญาอันยิ่งด้วยตนเองในปัจจุบันเข้าเถิงอยู่แล้ว เมื่อนั้นเฮาก็เรียกว่าวิสมณะก็มี เรียกว่าพราหมณ์ก็มีดังนี้ดีหลี เอวัง วุตเต อเจโล กัสสโป ในเมื่อพระพุทธเจ้าเตสนาดังนี้แล้ว อเจลกัสสปะก็ได้ไหว้สาทูลถามว่า ข้าแด่พระตถาคตเจ้า อันว่าสมณพราหมณ์ยากตี้ปุคคละผู้ใดจักฮู้ได้ พระพุทธเจ้าเตสนาว่า ดูกรากัสสปะ ข้อนี้เป๋นปกติในโลก แม่นว่าอเจลกะเป๋นผู้ไร้มารยาท เป๋นผู้เลียมือเป๋นต้นก็ดี เป๋นผู้มีผักดองเป๋นภักษาก็ดี มีข้าวเป๋นภักษาก็ดี และนุ่งผ้าป่านแก้มก๋านเป๋นต้นก็ดี ก๋านปฏิบัติมีประมาณน้อยนี้ และก๋านบำเพ็งตบะนี้ สมณพราหมณ์จึงจื้อว่ายากตี้ปุคคละผู้ใดจักฮู้ได้ ยากตี้จักฮู้ได้ดีดังอั้น ก๋านตี้กล่าวแล สมณะยากตี้จักฮู้ได้ พราหมณ์ก็ยากตี้จักฮู้ได้ดังนี้ บ่สมควรแต๊ดีหลี ต๋ามความเป๋นจริง คหบดีก็ดี ลูกคหบดีก็ดี จาล่วงสุดนางทาสีผู้มีหน้าตี้ตักน้ำ ก็อาจฮู้สามัญญคุณและพรามัญญคุณนี้ได้ แม่นว่าอเจลกะเป๋นผู้ไร้มารยาท เป๋นผู้เลียมือเป๋นต้น ก็สามารถฮู้สามัญญคุณและพรามัญญคุณนี้ได้ว่า อเจลกะนี้เป๋นผู้มีผักดอง เป๋นภักษาหารก็ดี มีข้าวเป๋นภักษาหารก็ดี เป๋นต้น และจักอาจฮู้สามัญญคุณและพรามัญญคุณนี้ได้ แม่นว่าอเจลกะนี้ย่อมนุ่งผ้าป่านก็ดี ผ้าแก้มกั๋นก็ดี เป๋นต้น ดูกรากัสสปะ ก็เพราะสามัญญะและพราหมณ์และยากตี้ใผจักฮู้ได้ดี ก็เพราะต้องเว้นก๋านปฏิบัติมีประมาณน้อยนี้แล ต้องเว้นก๋านบำเพ็งตบะนี้ เหตุดังอั้นก๋านตี้กล่าวว่าสมณะยากตี้ใผจักฮู้ได้ พราหมณ์ก็ยากตี้ใผจักฮู้ได้ดังนี้สมควรแล ดูกรากัสสปะ เมื่อใดภิกขุเจริญเมตตา จิตบ่มีเวร บ่มีความเบียดเบียน กระทำหื้อแจ้งเจโตวิมุตติและปัญญาวิมุตติ อันหาอาสวะบ่ได้ เพราะอาสวะเสี้ยงไปแล้ว ด้วยปัญญาอันยิ่งโดยตนเอง ปัจจุบันเข้าเถิงอยู่แล เมื่อนั้นภิกขุนี้เฮาก็เรียกว่าสมณะก็มี พราหมณ์ก็มี โดยประก๋านดังกล่าวมานี้แลนา เตสนาในมหาสีหนาทสูตรผูกต้น นิฏฐิตา สังวรรณนาวิเศษจา ห้องเหตุมหาสีหนาทสูตร ก็บังคมสมเร็จเสด็จ